అందరూ కూర్చుందాం. మేము ఈ స్థలాల్లో త్వరగా మీరు కూర్చున్నట్టయితే దేవుని యొక్క వాక్యాన్ని మనం ధ్యానం చేసుకుంటాం. క్రీస్తునందు ప్రియమైన సహోదరులైన మీ అందరికీ మన ప్రభువును మన రక్షకుడైన యేసు క్రీస్తు వారి శుభనామం పేరిట నా ప్రత్యేకమైన వందనాలు మీకు తెలియపరుస్తూ ఉన్నాను. మంచిది ప్రియులారా, మీరందరూ జాగ్రత్తగా ఆలోచించగలిగితే ఈ రోజున ఒక అమూల్యమైన పాఠాన్ని మనం ధ్యానం చేయబోతున్నాం. బైబిల్ గ్రంథంలో నుండి జీవపు వాక్యమును మనం ధ్యానిస్తూ ఉండగా మీరు జాగ్రత్త కలిగి దైవ వర్తమానాన్ని శ్రద్ధగా ఆలకించాలని ప్రభు పేరిట నేను మనవి చేస్తూ ఉన్నాను. బైబిల్ గ్రంథంలో నుండి మనం చూడగలిగితే ఒక అమూల్యమైన విలువైన సత్యాన్ని ఈ రోజున మనం ధ్యానం చేస్తాం. రండి, హెబ్రీయులకు రాసిన పత్రిక 11వ అధ్యాయము 6వ వచన భాగాన్ని ఎవరైనా ఒకరు చదివి సహకరించాలని ప్రభు పేరిట నేను మీకు మనవి చేస్తూ ఉన్నాను. విశ్వాసము లేకుండా దేవునికి ఇష్టుడై ఉండుట అసాధ్యము అని రాయబడింది. రైట్, ఇక మీరందరూ జాగ్రత్తగా దేవుని యొక్క వాక్యం పైన మీ మనస్సు నిలిపి మీరు చూడగలిగితే ప్రియులారా, దేవుడు ఒక అద్భుతమైన విషయాన్ని మీ అందరితో మాట్లాడాలని ఆయన ఆశపడుతున్నాడు. చదువుబడిన ఈ లేఖన భాగంలో నుండి పరిశుద్ధాత్మ దేవుడు మీ అందరితో అర్థమయ్యే రీతిలో బోధించి మీ ఆత్మలను బలపరుచునుగాక. ఆమేన్. రైట్, చదువుబడిన ఈ లేఖన భాగాన్ని మనం పరిశీలన చేస్తే ప్రియులారా, హెబ్రీయులకు రాసిన పత్రిక 11వ అధ్యాయం 6వ వచనంలో ఈ లేఖనాన్ని మనం చూడగలిగితే, విశ్వాసము లేకుండా దేవునికి ఇష్టుడై ఉండుట అసాధ్యము అని బైబిల్ చెబుతుంది. ఈ రోజున ప్రియమైన వారులారా, మనమందరం దేవునికి ఇష్టంగా ఉండి దేవుణ్ణి ఘనపరిచి దేవుణ్ణి మహిమపరిచి దేవుణ్ణి మనం సంతోష పెట్టగలిగిన వారమైతే మన జీవితాలు ఎంతో ఆనందకరంగా, ఎంతో శుభదాయకంగా, ఎంతో దీవెనకరంగా ఉంటాయని మనం నమ్మాలి. వాక్యం ఇచ్చిన ప్రియ స్నేహితులరా, ఈ వాక్యం మనందరితోనే కాదు, క్రీస్తును నమ్మి విశ్వాస యాత్రలో సాగుతున్న ప్రతి ఒక్కరితో మాట్లాడుతున్న ఈ లేఖనం. ఈ లేఖన భాగం మనకి ఏమని మాట్లాడుతూ మనల్ని ఏమని నేర్పిస్తూ ఉంది అంటే, విశ్వాసము లేకుండా దేవునికి ఒక వ్యక్తి ఇష్టుడిగా ఉండుట అసాధ్యమైన పని అని బైబిల్ చెప్తుంది. చాలా మందికి విశ్వాసము గురించినటువంటి అవగాహన, విశ్వాసము యొక్క ప్రాముఖ్యత, విశ్వాసము యొక్క గొప్పతనం చాలా మందికి తెలియకపోవచ్చు, కొంతమందికి తెలిసి ఉండొచ్చు. కానీ యేసుక్రీస్తును నమ్మి ఆయన మార్గంలో నడుస్తున్న మన బ్రతుకుల్లో, యేసుక్రీస్తు మనల్ని చూసినప్పుడు మన బ్రతుకుల్లో ఏం కనబడాలని అని ఆయన ఆశపడుతున్నాడంటే, విశ్వాసము మన జీవితాల్లో కనబడాలి అని దేవుడు ఆశపడుతున్నాడు. ఆత్మ ఫలాలలో కూడా ఒక మాట విశ్వాసం గురించి చెప్పబడి ఉంది. వాక్యం వింటున్న నా ప్రియ స్నేహితులారా, ఈ రోజున విశ్వాసము అనేటువంటి విషయాన్ని మనం ధ్యానం చేస్తూ ఉంటే కొంత అద్భుతమైన అవగాహన మన జీవితంలోకి రావాలి. మీ అందరికీ సూటిగా ఒక ప్రశ్న అడుగుతున్నాను, విశ్వాసము అంటే ఏంటి?
విశ్వాసము అంటే ఏమిటి అని మనం ప్రశ్నించుకున్నప్పుడు ప్రియులరా, దైవ గ్రంథం సెలవిస్తుంది విశ్వాసం అంటే ఏంటో. ఎందుకు మనం విశ్వాసం కలిగి ఉండాలి? నేను అంటాను, విశ్వాసం కలిగి మనం నడవగలిగితేనే దేవుణ్ణి సంతోషపెట్టి, దేవుణ్ణి మహింపరిచి, దేవుణ్ణి గణపరిచేటువంటి వ్యక్తులుగా మన బ్రతుకులు ఉంటాయి. ఒక వ్యక్తి పాపం చేయకపోయినా, ఒక వ్యక్తి శాపంలో ఉండకపోయినా, ఒక వ్యక్తి భ్రష్టత్వంలో లేకపోయినా, ఒక వ్యక్తి లోక సంబంధమైన విషయాల్లో మునిగి తేలకున్నా, దేవుని పైన ఉంచవలసిన నమ్మకాన్ని అంతగా ఉంచకపోతే, దేవుణ్ణి పూర్ణ విశ్వాసంతో నమ్మకపోతే, ఆ వ్యక్తి దేవునికి ఇష్టడుగా ఉండుట అసాధ్యము అని బైబిల్ చెప్తుంది. వాక్యాన్ని ఆలకిస్తున్న ప్రియులారా, దైవ గ్రంథం ఏమని సెలవిస్తుందంటే, విశ్వాసము అంటే మీకు అర్థమయ్యే రీతిలో నేను చెప్తాను, జాగ్రత్తగా ఆలకించండి. మన కంటికి కనిపించనివి ఉన్నావని నమ్మడమే విశ్వాసం. దానినే మన పరిభాషలో కూడా మనం ఇంకో మాటలు కూడా అనొచ్చు, నిరీక్షణ. విశ్వాసం ఉంటేనే నిరీక్షణ అనేది మన జీవితాల్లో ఉంటుంది. మీరు ఆలోచన చేయండి. హైదరాబాదు ఉంది అని మనం అందరం నమ్ముతున్నాం. దేన్ని బట్టి? చాలా మంది వెళ్ళి చూసి వచ్చారు కనుక నమ్ముతున్నాం. ఇప్పుడు ఇంకో మాట చెప్తాను, లేని దాని గురించి నమ్మడమే విశ్వాసానికి ఉన్న బలమైన పునాది. ఓ వ్యక్తి అన్నాడట, దేవుణ్ణి నమ్మాలని ఈ పాస్టర్లు అందరూ వాక్యాన్ని బోధ చేస్తూ ఉన్నారు, కనబడడు కదా దేవుడు, కనబడని దేవుణ్ణి ఎందుకంటే నమ్మాలి అని ఒక వ్యక్తి తారసపడి ఒక సేవకుని అడుగుతా ఆయన అన్నాడట, సరేనయ్యా, దేవుడు కనబడడు కనుక ఆయన ఎందుకు నమ్మాలి అని నువ్వు ప్రశ్నిస్తున్నావు, మంచిదే. నీ తలలో మైండ్ లేక బ్రెయిన్ ఉందని నువ్వు నమ్ముతున్నావా అన్నాడట. అంటే ఆయన అన్నాడట, ఎందుకు నమ్మనండి, ఉంది అన్నాడట. అప్పుడు ఈ పాస్టర్ అన్నాడట, ఉంది అని అంటున్నావు, ఎలా నిరూపిస్తావు అన్నాడట. అంటే ఆయన అన్నాడు, స్కానింగ్ చేసుకుంటే నాకు మెదడు ఉందని నాకు అర్థమైపోతుంది అన్నాడట. అంటే అన్న తర్వాత ఈ సేవకుడు అన్నాడట, స్కానింగ్ చేస్తే నీ మెదడు ఉందని నీకు ఒక ప్రొఫార్మా చూసి ఒక క్లారిటీ వచ్చింది కదా, దేవుడు ఉన్నాడు అనడానికి నమ్మడానికి బలమైన కారణం ఏంటో తెలుసా? ఈ రోజున నీ ఉన్నావంటే నీ వెనుకాల దేవుడు ఉన్నాడు అనే నమ్మకం నీకుంటే ఈ రోజున నీ బ్రతికేంటో నీకు అర్థమవుతుంది అని ఒక వివరణ తను ఇచ్చాడట. వాక్యాన్ని వింటున్న ప్రియ స్నేహితులారా, దైవ గ్రంథం ఏమని సెలవిస్తుందంటే, విశ్వాసము లేకుండా ఒక వ్యక్తి, ఒక విశ్వాసి, ఒక సేవకుడు, దేవుని నమ్మిన ఎవరమైనా విశ్వాసమైనబడినటువంటి కోణం మన బ్రతుకులో లేకపోతే దేవునికి ఇష్టడుగా ఉండుట అసాధ్యమని బైబిల్ చెప్తుంది. విశ్వాసం అంటే అదే ఎబ్రీ పత్రిక 11:1 ఏమని సెలవిస్తుందంటే, విశ్వాసం అనున్నది నిరీక్షింపబడు వాటి యొక్క నిజస్వరూపమును అదృశ్యమైనవి యున్నవనుటకు రుజువునై ఉన్నది. ఈ మాట ఆలోకిస్తున్నారా? విశ్వాసం అంటే కంటికి కనిపించనివి ఉన్నావని నమ్మడమే విశ్వాసం. క్రీస్తుని నమ్మి మనం ప్రభువు యొక్క మార్గంలో నడుస్తున్న మనందరికీ పేరు ఏంటంటే విశ్వాసులు. హల్లెలూయా, హల్లెలూయా. అంతేనా? మన పేరు విశ్వాసులు అని అంటారా? వాక్యం ఇచ్చిన పెట్టారా? విశ్వాసులు అని పిలువబడుతున్నాం, కానీ మనలో ఎంత విశ్వాసం ఉందో ఈ రోజున ఒకసారి లేఖనాల్లో కొంత పరీక్ష చేద్దాం. మనం ఎంత విశ్వాసము కలిగి దేవునితో నడుస్తున్నాం. పేరుకి ఏమో విశ్వాసులు అని పేరు పెట్టుకొని విశ్వాసుల యొక్క పరిమాణం చొప్పున మనం నడవనట్టయితే, విశ్వాసం కనుక లేనట్టయితే మనం దేవునికి ఇష్టడుగా ఇంకా దగ్గరగా లేవని మనం అర్థం చేసుకోవాలి. మనం చదువుబడిన లేఖనాన్ని మీరు పరిశీలించగలిగితే ప్రియులారా, అక్కడ ఏమని వాక్యం రాయబడి ఉందంటే,
ఎబ్రీ పత్రిక 11:6 నుండి మరొకసారి చదివితే, విశ్వాసము లేకుండా దేవునికి ఇష్టడై ఉండుట అసాధ్యము అన్న తర్వాత ఆ కింది వచనం చూడండి. దేవుని యొద్దకు వచ్చువాడు ఆయన ఉన్నాడనియు తన్ను వెతుకు వారికి ఫలము దయచేయువాడు అని నమ్మవలను కదా అని రాయబడి ఉంది. చూడండి, యేసుక్రీస్తును నమ్మిన ఒక వ్యక్తి యేసుక్రీస్తు దగ్గరికి వచ్చేటప్పుడంట ఎలాంటి ఆశతో, ఎలాంటి విశ్వాసంతో రావాలి అంటే, దేవుడు ఉన్నాడు, ఆయన నన్ను నడిపిస్తాడు, ఆయన వలన సమస్తము నాకు దొరుకుతుంది అనే భావన కలిగి నమ్మి దేవుణ్ణి మనం వెంబడించాలట. ఈ ఎబ్రీలకు రాసినటువంటి గ్రంథకర్త చాలా విషయాలు చెప్పాడు. 12వ అధ్యాయంలో అయితే విశ్వాసం కలిగినటువంటి వారి యొక్క విషయాలు చాలా జాగ్రత్తగా పొందుపరిచాడు. విశ్వాసము వలన దేవుణ్ణి మెప్పించినటువంటి వారు బైబిల్లో చాలా మంది ఉన్నారు. బైబిల్లో ఆశ్చర్యం కలిగించే మాట మీకు చెప్పనా? రాహాబు అనబడిన వేశ్య విశ్వాసమును బట్టి వేగుల వారు తన ఇంట్లోకి వచ్చినప్పుడు అక్కడున్న శత్రువులు ఈ వేగుల వారిని చంపుతారని భావించి దేవుని మాట చొప్పున దేవుని యందు విశ్వాసం ఉంచి దేవుని పేరట వచ్చిన ఈ వేగుల వారిని నేను దాచిపెట్టి దేవునికి మేలు చేస్తే ఆయన ఉన్నాడు, శిక్షించుటకు విడిపించుటకు సమర్థవంతుడని రాహాబు అనబడిన ఒక వేశ్య, సమాజం అంతా ఆమెను పాపి అని గుర్తించిన ఆమె నమ్మకం ఏంటో తెలుసా? దేవుడు ప్రతిఫలితం చేయడానికి తగిన దేవుడని నమ్మి రాహాబు అనబడిన వేశ్య ఆ వేగుల వారిని దాచినందున ఆ ప్రాంత ప్రజలందరినీ దేవుడు తన యొక్క దూతల చేత సంహరించి నాశనం చేసినప్పుడు ఆ వేగుల వారిని దాచిపెట్టినటువంటి ఆ సహోదరి యొక్క కుటుంబం రక్షించబడినట్టుగా మనం బైబిల్లో చూద్దాం. హల్లెలూయా. వాక్యం ఇచ్చిన స్నేహితులరా, ఆమె విశ్వాసి ఎంత నమ్మకంగా తన యొక్క దేవునిపై ఉన్న నమ్మకాన్ని ఆమె వ్యక్తపరిచిందో మనం బైబిల్లో చూడొచ్చు. ఈ రోజున వాక్యం ఇచ్చిన ప్రియులరా, చదువుబడిన లేఖనాలన్నిటినీ మనం పరిశీలన చేస్తే విశ్వాసము కలిగి మనం నడవాలి అని దేవుని వాక్యం మనకు బోధిస్తూ ఉంది. విశ్వాసం కలిగి మనం నడుచుట అంటే దేవుడు దగ్గరికి వచ్చేవాడు దేవుడు ఉన్నాడని, అడుగు వారందరికీ ఫలమును దయచేయవాడని నమ్మవలను కదా అని బైబిల్ సెలవిస్తుంది. ఈ రోజున చాలా మంది గాలికి రేపబడుతున్నటువంటి అవిశ్వాస యొక్క జాబితాలో చాలా మంది చెదిరిపోతూ ఉన్నారు, చేరుతూ ఉన్నారు. ఎందుకు అవిశ్వాసపు యొక్క ధోరణి ఆత్మీయుల జీవితాల్లో తాండవిస్తుంది అంటే, దేవుణ్ణి వారు పరిపూర్ణంగా నమ్మినంతగా నమ్మకపోవడం, దేవుణ్ణి పూర్ణ మనసుతో విశ్వసించకపోవడం, దేవుణ్ణి పూర్ణ మనసుతో అంగీకరించకపోవడమే దానికి కారణం. వాక్యం ఇచ్చిన స్నేహితులారా, క్రైస్తవుడి యొక్క జీవితంలో నా దేవుడు చూసే అద్భుతమైన లక్షణం ఏంటో తెలుసా? విశ్వాసం. బైబిల్ చెప్తుంది విశ్వాసము లేకుండా దేవునికి ఇష్టడై ఉండట అసాధ్యమని. వాక్యం ఇచ్చిన నా ప్రియ స్నేహితులారా, విశ్వాసము కలిగి మనం నడిచిన వారం అయితేమా దేవుణ్ణి సంతోషపరిచే వారం అవుతాం. ఒకవేళ విశ్వాసము లేకుండా దేవుణ్ణి వెంబడించిన వారమైతేమా దేవుణ్ణి మనం గాయపరిచే వారం ఉంటాం. మీరు ఈ రోజున ఈ మాటలను బట్టి జాగ్రత్త పడాలి అని ప్రభు పేరిట నేను మీకు మనవి చేస్తున్నాను. మీ అందరికీ ఒక అద్భుతమైన విషయాన్ని చెప్పాలని ఆశపడుతున్నాను. మార్కు సువార్తలో ఒక అద్భుతమైన సంఘటన మనకు కనబడుద్ది. ఒక వ్యక్తి వ్యాధిగ్రస్తుడై ఉంటే యేసుక్రీస్తు దగ్గరికి వెళితే ఎలాంటి వ్యక్తినైనా స్వస్థపరుస్తున్నాడని విని విశ్వసించి యేసుక్రీస్తు దగ్గరికి ఈ వ్యాధిగ్రస్తుని తీసుకొని వెళ్ళడానికి 4 మనుషులు ప్రయత్నం చేస్తారు. యేసుక్రీస్తున్న ప్రాంతానికి వెళ్ళగానే యేసుక్రీస్తు ఒక ఇంటిలో ఉంటాడు. చాలా మంది జనసమూహం ఆయన వెంబడి ఉన్నందున వీళ్ళు ఈ మనిషిని ఆయన యొద్దకు తీసుకుపోవడానికి అవకాశం లేక వాళ్ళు ఏం చేస్తారంటే, ఇంటి పైకి వెళ్ళి ఆ పైకప్పు మంచం పట్టేంత సందును వాళ్ళు చేసి
మంచముతో ఆ వ్యక్తిని పడుకోబెట్టి 4 వ్యక్తులు యేసు ప్రభు యొక్క ముందట దించారండి. హల్లెలూయా, హల్లెలూయా. చూడండి ప్రియులారా, యేసు క్రీస్తు దగ్గరికి నమ్మికతో వచ్చిన వ్యక్తిని, ఆయన యందు విశ్వాసం ఉంచిన వ్యక్తిని, ఇది నా ప్రభు చేయగలడని నమ్మిన వ్యక్తిని, ఇందులో నుంచి నా దేవుడు విడిపించగలడని నమ్మిన వ్యక్తిని, నాకు ఎలాగైనా నా సమస్యకు పరిష్కారం దొరుకుతుంది నా ప్రభు దగ్గరని విశ్వసించిన వానిని నా దేవుడు తృణీకరించడు. హల్లెలూయా. బైబిల్ ఏమంటుందో తెలుసా? విశ్వాసం ఉన్నవాడు కలవరపోడు, విశ్వసించిన వాడు కలవరపోడు అని బైబిల్ చెప్తుంది. ఈ రోజున వాక్యం వింటున్న ప్రియులారా, చూడండి, 4 వ్యక్తులు యేసు ప్రభు దగ్గరికి ఒక వ్యక్తిని తీసుకొని వస్తే అక్కడ ప్రతికూల పరిస్థితులు ఉన్నాయి. ఎందుకంటే చాలా మంది మనుషులు ఉన్నారు, యేసుక్రీస్తు దగ్గరికి వెళ్ళడానికి అవకాశం లేవు. అయినా వారి విశ్వాసం సన్నగిల్లలేదండి. మరొక రోజు ప్రయత్నం చేద్దాంలే అనుకోలేదు. ఎప్పుడైనా యేసు ప్రభు ఒంటరిగా దొరుకుతాడు కదా, అప్పుడు తీసుకెళ్దాం అనుకోవాలా. వారు ఎంతగా ప్రయాసపడ్డారో తెలుసా? మీరు ఆలోచన చేయండి. ఈ మాట చదివితే మనకు చాలా సింపుల్గా అనిపిస్తుంది, కానీ ఇంటిలో యేసు ప్రభు ఉంటే ఆయన ముందు ఎలాగైనా దించాలి, ఈ వ్యక్తికి విడుదల కలగాలి, స్వస్థపరచబడాలి, ఈ వ్యాధి నుండి ఈ వ్యక్తి బాగుపడాలని ఆశించిన 4 మనుషులు ఎంత కష్టపడ్డారో తెలుసా బిడ్డలారా? ఆ ఇంటి పైకెక్కి పైకప్పు కాస్త ఒక ద్వారంగా, ఒక సందుగా చేసి మంచంతో తాళ్ళు కట్టి ఆ మంచాన్ని యేసుక్రీస్తు ముందు దించారట. యేసుక్రీస్తు అంటాడు, కుమారుడా, నీ పాపములు క్షమింపబడి ఉన్నవి, ఇదిగో నీకు స్వస్థత అనుగ్రహిస్తున్నానని ప్రభు ఆశించి నమ్మికతో వచ్చిన తన జీవితంలో నా ప్రభు కార్యం చేసి ఆయనను స్వస్థపరిచినట్టుగా లేఖనాల్లో మనం చూస్తాం. ఈ రోజున వాక్యం వింటున్న బిడ్డ, దేవుడిని వెంబడిస్తున్నావు, దేవుడి దగ్గరికి వస్తున్నావు, దేవుడితో సహవాసం చేస్తున్నానని అంటున్నావు. దేవుడి పైన నీకు ఎంత నమ్మకం ఉంది? దేవుడిని వెంబడిస్తున్నా ఎంత నమ్మకం ఉండి దేవుణ్ణి ఆరాధించి ఆయన గణపరుస్తున్నా? ఎంత విశ్వాసంతో దేవుడితో అడుగులు వేస్తున్నా? నీ విశ్వాసం నీ నోటితో చెప్పితే సరిపోయేది కాదు బిడ్డ. హల్లెలూయా. ఆ మాటలు ఆలోచించండి. నీ నోటితో నాకు విశ్వాసం ఉందని నీ అంతట నువ్వు చెప్పితే సరిపోదు. నీ విశ్వాసానికి నా ప్రభువు గుర్తు వేశాడు. నీలో నాలో విశ్వాసం ఎంత ఉందో ఆయన మనల్ని పరీక్షిస్తాడు. ఆయన తన కొలమానం చొప్పున నిన్ను నన్ను కొలుస్తాడు విశ్వాసంలో. మీరు ఆలోచించండి ప్రియులారా, విశ్వాసము లేకపోతే దేవుణ్ణి సంతోషపరచడం మన వల్ల కాదట. మంచి స్వరం ఉండి మనం పాడితే దేవుడు ఆనందపడతాడు అనుకుంటాం, కానీ విశ్వాసముతో కూడిన పాట అయితే అది మనకు దేవునికి సంతోషాన్ని కలుగజేస్తుంది, మనకు దీవెన ఉంటుంది. చక్కటి స్వరం ఉన్నంత మాత్రాన, చక్కటి టాలెంట్ ఉన్నంత మాత్రాన, చక్కటి మనకు కావలసినవన్నీ మన జీవితంలో ఉన్నంత మాత్రాన దేవుడు వీరు విశ్వాసంలో బలవంతులని దేవుడు మనల్ని ఆయన లెక్కలోకి తీసుకోడండి. ఒక వ్యక్తి విశ్వాసము కలిగి నడవాలి అని నా దేవుడు ఆశపడుతున్నాడు. చూడండి, ఆ 4 వ్యక్తులు యేసు ప్రభు అంటే ఎంత నమ్మకమో వారికి. యేసు ప్రభు దగ్గరికి వస్తే ఎలాంటి కార్యమైనా జరుగుద్ది. యేసు వాక్యం దగ్గరికి వెళ్తే ఏ కార్యాన్నైనా మేము కళ్ళతో చూస్తాం. యేసు నమ్మితే జీవితాల్లో ఖచ్చితంగా ఒక పెను మార్పు కలుగుతుందనే విశ్వాసం కాదా ఆ రోజున ఆ వ్యక్తికి విడుదల కలగడానికి? 12 సంవత్సరముల నుండి ఒక రక్తస్రావ రోగం కలిగిన ఒక స్త్రీ అనేక వైద్యుల దగ్గరికి వెళ్ళి వైద్యం చేయించుకొని ఏమాత్రం ఆమె యొక్క రోగం తగ్గకపోగా ఆమెకున్న డబ్బంతా వ్యాయపరుచుకొని ఇక చివరికి యేసే నాకు దిక్కని నమ్మి విశ్వసించి యేసు ప్రభును కలుసుకోవడానికి వస్తే అక్కడ కూడా అదే సంఘటన. చాలా మంది ఉంటారు, యేసు ప్రభు దగ్గరికి వెళ్ళి సహోదరి చెప్పలేని పరిస్థితి, అయ్యా ఇలాంటి రక్తస్రావ రోగం నాలో ఉందని చెప్పలేని పరిస్థితి. ఆమె నమ్మింది, విశ్వసించింది. యేసు అణువణువులో స్వస్థత ఉంది, ఆయన నీడ తాకితే చాలు, ఆయన వస్త్రపు చెంగు ముట్టితే చాలు అని ఆమె నమ్మి విశ్వసించి ఆమె అంత మందిలో నుండి మెల్లమెల్లగా వెళ్ళి యేసుక్రీస్తు వేసుకున్న పై వస్త్రాన్ని ముట్టింది. ఆమె రక్త ద్వారా వెంటనే కట్టుబడి. అప్పుడు నా యేసు ఏమన్నాడో తెలుసా? కుమారి, నీ విశ్వాసము నిన్ను స్వస్థపరచను, సమాధానం కలిగిన దానివై వెళ్ళన్నాడు.
ఈరోజు వాక్యం వింటున్న బిడ్డ, దేవుడి దగ్గరికి వస్తున్నారు చాలా మంది, విశ్వాసం ఉంచట్లా. దేవుడి దగ్గరికి వస్తున్నారు, విశ్వాసంతో కూడినటువంటి ప్రార్థనలు ఉండవు. దేవుడి దగ్గరికి వస్తారు, విశ్వాసంతో కూడిన అర్పణ ఉండదు. దేవుడి దగ్గరికి వస్తారు, విశ్వాసంతో కూడిన క్రియ ఉండదు. ఈరోజు నేను అంటున్నా, నీకు విశ్వాసం ఉంటే దేవునికి నువ్వెంత గొప్పగా నీ జీవితాన్ని అర్పించి ఆయన వెంబడిస్తావో తెలుసా? ఈరోజు చాలా మంది విశ్వాసం లేకనే, నమ్మకం లేకనే చాలా మంది వాక్యం నమ్ముతున్నామంటారు, యేసు నమ్ముతున్నామంటారు, కానీ ఆ వాక్యం చెప్పిన ప్రకారంగా మాత్రం నిలబడలేకపోతున్నారు చాలా మంది. అయ్యా, మనకంటే ముందున్న వారందరూ విశ్వాసములో బలమైన వీరులుగా ఉన్నారు చాలా మంది. బైబిల్ గ్రంథంలో అక్కడ రాయబడిన మాటలు మీరు చూస్తే ప్రియులారా, 7వ వచనాన్ని ఒకసారి చూస్తారా? విశ్వాసమును బట్టి నోవాహు అది వరకు చూడని సంగతులను గూర్చి దేవుని చేత హెచ్చరింపబడి భయభక్తులు గలవాడై తన ఇంటి వారి రక్షణ కొరకు ఒక ఓడను సిద్ధము చేసెను. అందువలన అతడు లోకము మీద నేరస్థాపన చేసి విశ్వాసమును బట్టి కలుగు నీతికి వారసుడయ్యను. హల్లెలూయా. ఎందుకు నోవాహు గురించి, విశ్వాసపు యొక్క జాబితాలో నోవాహును ఎత్తిపట్టి దేవుడు మాట్లాడుతున్నాడు గ్రంథకర్త ద్వారా అంటే, నోవాహు కాలములో నోవాహుకు దేవుడు మాట చెప్పాడు. ఏమని చెప్పాడంటే, నోవాహు, ఇంకా కొద్ది దినాల్లో ఈ ప్రాంత ప్రజలందరినీ నేను సర్వనాశనం చేయబోతున్నాను. ఈ ప్రాంతంలో ఉన్న సర్వ జనులను నేను భయంకరమైన తెగుళ్ళ చేత ముంచెత్తి నాశనం చేయబోతున్నాను. నేను నా కంటితో చూడగా యథార్థపరుడిగా, నీతిపరుడిగా, నా యందు భయభక్తులు కలిగిన వ్యక్తిగా నీవు ఉన్నావు గనుక, ఇదిగో ఆ మహా ఉపద్రవకరమైన పరిస్థితి వస్తుంది గనుక, ఆ ఉపద్రవములో నుండి, ఆ భయంకరమైన శ్రమల్లో నుండి నువ్వు ఏమాత్రం కీడు లేక మేలుతో నీ జీవితం ఉండాలంటే నీ కొరకు, నీ కుటుంబం కొరకు ఒక రక్షణ అనబడిన ఓడ నువ్వు సిద్ధపరచుకో అన్నాడు. చూడండి, దేవుణ్ణి ఎంత నమ్మితే హానోకు ఓడ తయారు చేస్తాడు. కొలతల్లో కూడా మిస్టేక్ లేదు నోవాహు చేసిన పనిలో. దేవుడు ఏ కొలత ప్రమాణంగా, ఏ పద్ధతిలో, ఏ కొలబద్ద పెట్టయితే కొలిచి మరి ఇలా నీవు ఓడని సిద్ధపరచుకోవాలి. నీవు నీ ఇంటి వారి కొరకు ఇవన్నీ సిద్ధపరచాలి. నేను వేటినైతే సిద్ధపరుస్తున్నావు, ఆడ మగ జాతిలో నువ్వు ప్రతి దాంట్లోకి వెళ్ళి నువ్వు సిద్ధపరచాలి అని దేవుడు ఏదైతే నోవాహుకు చెప్పాడో, దేవుడు చెప్పినట్టుగా నోవాహు చేసేట మనుషులందరిపైన భూమి మీద నేరారోపణ చేసిన మహానుభావుడిగా నిలిచాడు. ఈ రోజున వాక్యం వింటున్న స్నేహితులారా, ఇంత గొప్ప సాక్షి సమూహం మన ఎదుట ఉండగా మనం భయపడతాం, కలవరపడతాం, ఆందోళన పడతాం. నోవాహు ఎంత నమ్మితే, దేవుని మాట మీద ఎంత విశ్వాసం ఉంచితే ఓడను సిద్ధపరిచాడంటే. ఆ కింది మాటలు అంటాడు, అబ్రహాం గురించి చెప్తాడు. చూడండి 8వ వచనం. అబ్రహాము పిలువబడినప్పుడు విశ్వాసమును బట్టి ఆ పిలుపుకు లోబడి తాను స్వాస్థ్యముగా పొందనయున్న ప్రదేశమునకు బయలు వెళ్ళెను. మరియు ఎక్కడికి వెళ్ళవలనో అది ఎరుగకయే బయలు వెళ్ళెను. హల్లెలూయా. చూడండి, మనకు ముందుగా ఉన్న భక్తుల జీవితాలు చూడండి ఒకసారి. వాళ్ళు ఎలా నడుస్తున్నారో, వారి యొక్క ఆధ్యాత్మిక బ్రతుకును చూడండి. దేవుని పైన ఎంత నమ్మకం ఉంచి వాళ్ళు నడుస్తున్నారో మీరు చూడండి. దేవుణ్ణి ఎంతగా వారు దృష్టిలో పెట్టుకుని భయముతో, వణుకుతో దేవుని వెంబడిస్తున్నారు చూడండి. అబ్రహామును దేవుడు పిలిచినప్పుడట, ఆ మాటను బట్టి, ఆ పిలుపుకు లోబడి విధేయుడై దేవుడు ఏదైతే స్వాస్థ్యం ఇస్తానన్నాడో దాన్ని చూడకనే బయలు వెళ్ళాడట. హల్లెలూయా, హల్లెలూయా. ఈ రోజున వాక్యం ఇచ్చిన ప్రియులారా, ఎంతమందికి ఇలాంటి విశ్వాసం ఉంది? నా దేవుడు ఉన్నాడు, ఈ రోజు నా కుటుంబంలో నా కష్టాలు ఉన్నాయి, దేవుడు నా కష్టాలన్నిటిలో నుండి విడిపించగలిగిన సమర్థవంతుడని నువ్వు నమ్మి దేవునితో నీ జీవితాన్ని గడపగలిగితే నీ జీవితంలో నా దేవుడు పెనుమార్పు తీసుకొస్తాడు. ఈ లోకం అశాశ్వతం, దీన్ని నమ్మితే నేను పాపంలో పడి చచ్చి ఊరుకుంటాను. దేవుడు ఉన్నాడని నేను నమ్ముతున్నాను కనుక విశ్వాసముతో నా భక్తుని కాపాడుకున్నట్టయితే, ఆ రక్షణను నేను పొందినట్టయితే, విశ్వాసములో నేను నిలకడగా ఉండినట్టయితే, ఒక దినాన ఈ లోకాన్ని విడిచిన క్షణాన పరలోకంలో నా దేవునితో ఉంటానన్న నమ్మకం ఉన్న వాళ్ళైతే ఏమాత్రం కుడి ఎడమలకు తొలగరండి. హల్లెలూయా, హల్లెలూయా. ఆ రోజున ఉన్న భక్తులకు ఈ రోజున ఉన్న భక్తి పరులకు చాలా తేడా ఉందండి.
ఆ రోజున వెంబడించిన దేవుని బిడ్డలకు ఈ రోజున దేవుణ్ణి వెంబడిస్తున్న దేవుని బిడ్డలకు చాలా తేడా. మీకు మాట చెప్తాను, జాగ్రత్తగా ఆలకించాలి. ఒక పాస్టరు ఒక మంచి చర్చి నిర్మించి సేవ కొనసాగిస్తూ ఉంటే చాలామంది ఇక వస్తూ ఉన్నారు, ప్రార్థనలు జరుగుతున్నాయి, సేవ ఘనంగా జరుగుతూ ఉంది, ముందుకెళ్తా ఉంటే ఈ చర్చి పక్కన ఖాళీ ప్లేస్ ఉంటే ఒక అతడు బ్రాండీ షాప్ ఓపెన్ చేస్తాడట. జాగ్రత్తగా ఆలకించాడు. ఎక్కడ పెట్టాడినా చర్చి పక్కన ఓ బ్రాండీ షాప్ ఓపెన్ చేస్తాడట. బ్రాండీ షాప్ ఓపెన్ చేసి ఇక నడిపిస్తూ ఉంటే ఇటువైపేమో భక్తి మార్గం, అటువైపేమో లోక మార్గం, రెండు నడుస్తూ ఉంటే కాలక్రమేపీ కొన్ని దినాలు అలానే గడిచిన కొద్ది ఈ బ్రాండీ షాపు యొక్క గిరాకీ తగ్గి ఈ సేవ విస్తరణ ఘనంగా జరుగుతూ వీళ్ళు ముందుకెళ్తుంటే ఆ బ్రాండీ షాపు దినదినం దివాలా తీస్తూ ఉంటే ఇక వానికి అర్థమైపోయింది బ్రాండీ షాప్ ఓనర్కి. ఎందుకంటే ఈ చర్చి వాళ్ళు ఇక్కడ ఉంటే, ఈ చర్చి వాళ్ళ వల్లే ఈ పాస్టరు ఈ చర్చికి వచ్చే వీళ్ళను బట్టే నా గిరాకీ ఎంత డౌన్ అయిపోతుంది కనుక ఇక వీళ్ళు ఉండడానికి వీల్లేదని ఆయన అనుకొని, అయ్యా ఎలాగైనా ఇక్కడ నుంచి ఈ చర్చి వాళ్ళని మీరు కాల్ చేయించండి అని చెప్పేసి కోర్టులో కేసు వేశాడట. వీళ్ళు చేయబట్టే నా బిజినెస్ దెబ్బతిందని. హల్లెలూయా, దెబ్బతింది అని కోర్టులో కేసు వేసిన తర్వాత ఇటు చర్చి వాళ్ళు అటువైపు బ్రాండ్ షాప్ ఓనరు ఇద్దరు అక్కడ ఉన్నారు. అప్పుడు అడుగుతున్నారు, చెప్పయ్యా నీ సమస్య ఏంటి అని అంటే ఆ బ్రాండ్ షాప్ ఓనర్ అంటున్నాడట, అయ్యా నేను ప్రతిరోజు వింటున్నానయ్యా, ప్రతిరోజు వీళ్ళు చేసే ప్రార్థనలు నేను వింటున్నా. ఏమని చేస్తారో తెలుసా? త్రాగుబోతులందరూ మారాలి ప్రభు అంటారయ్యా వాళ్ళు చేతులెత్తి. తాగుబోతులందరూ ఇక బ్రాండీ షాపులకు వెళ్ళొద్దని ప్రార్థన చేస్తారయ్యా వాళ్ళు. ఎంతమంది తెలుసా అయ్యా, గుంపులుగా కూడి ఒకటే ప్రార్థన చేస్తే, అయ్యా దినదినం ఏదో ఈ బ్రాండీ షాప్ నడుపుకొని 10 మంది తాగితే 10 రూపాయలు వస్తే నా భార్య పిల్లలను పోషించుకుంటానని నేనంటే, వీళ్ళు నా పక్కన చర్చిలో ఉంటూ నా యొక్క ఉపాధికి దెబ్బతీసే విధంగా, నన్ను బాధ కలిగించే విధంగా వీళ్ళు చేస్తున్నారయ్యా. వీరి ప్రార్థనలను బట్టే నా యొక్క దుకాణం అంతా దివాలా తీసిందయ్యా. వీరిని ఎలాగైనా మీరు శిక్షించండి అయ్యా అని ఈ యొక్క బ్రాండీ షాప్ యజమాని అంటే, అటువైపునున్న విశ్వాసులు అంటున్నారట, అయ్యా మాది ఏం తప్పు లేదయ్యా, ఏ రోజున కూడా మేము ప్రార్థన చేశాం కానీ ఇలా జరుగుతుందని మేము అనుకోవాలి. వాళ్ళు అంటారట, ప్రార్థన చేసిన మాట వాస్తవమే, కానీ బ్రాండీ షాప్కు వెళ్ళే వాళ్ళందరూ మార్చబడి మందిరానికి వస్తారని మేము నమ్మలేదయ్యా అని వీళ్ళు వాదిస్తూ ఉంటే, అక్కడ ఆ జరిగిన సంభవాన్నంతా మీరు ఆలోచన చేయగలిగితే ప్రియులారా, యేసుక్రీస్తును తెలియనటువంటి ఒక వ్యక్తి యేసు నమ్మినంతగా, యేసు ప్రభు యొక్క వాక్యాన్ని చేత పట్టుకొని రక్షించబడి బైబిల్ పట్టుకొని ప్రతి వారం గుడికి పోతున్న విశ్వాసుల్లో లేదు ఆ విశ్వాసం. పెదాలతో ప్రార్థన చేస్తారు కానీ నమ్మరు. అబ్రహాం ఏం నమ్మాడో తెలుసా? అబ్రహాం పిలువబడినప్పుడు 70 సంవత్సరాల వయసులో అబ్రహామును దేవుడు పిలిచాడు. అబ్రహామా, నీవు లేచి నీ ఇంటి నుండి, నీ తండ్రి నుండి, నీ బంధువుల యొద్ద నుండి, నీ దేశం నుండి నువ్వు బయలు వెళ్ళి నేను నీకు చూపించే దేశమునకు వెళ్ళమన్నాడు. ఒకటే మాట. అబ్రహాముకి ఎప్పుడైతే ఈ మాట దేవుడు తన వాక్కు నుంచి మాట్లాడి ఈ స్వరంతో పిలిచాడో, వెంటనే అబ్రహాము లేచి బయలుదేరాడు, వెళుతూ ఉన్నాడు యాత్రలో. అబ్రహామును చేర్చగలిగిన దేవుడు, నన్ను పిలిచిన నమ్మకమైన దేవుడు అని అబ్రహాము నమ్మాడు కనుక దేవునితో నమ్మకంగా అబ్రహాం నడిచాడండి. నమ్మకంగా, ప్రభా నువ్వు ఖచ్చితంగా నాతో ఉన్నావు కనుక ఇక నేను నడుస్తానని నడిచాడు. ఏమాత్రం కూడా ఆయన అవిశ్వాసపు యొక్క ధోరణితో ఆయన జీవితం లేదు అబ్రహాముది. అవిశ్వాసానికి అబ్రహాం చోటు ఇవ్వలేదండి. ఈరోజు వాక్యం వింటున్న బిడ్డ, నీ కుటుంబంలో కలుగుతున్న శోధనలు, నీ కలుగుతున్న బాధలు, నువ్వు ఎదుర్కొంటున్న పోరాటాలు, నీకెదురవుతున్న ప్రతికూల పరిస్థితులు, నీ జీవితంలో పెనుమార్పును కలిగజేసే భయంకరమైన పోరాటాల్లో నమ్ముతున్నావా నా దేవుడు నా ప్రార్థన వింటాడని?
నేను వారం తప్పకుండా మందిరానికి వెళ్తున్నా, నా కుటుంబంలో ఒక పెనుమార్పు కలుగుతుంది, నా జీవితం మార్చబడుతుంది, నా జీవితంలో ఒక ఆశ్చర్యాన్ని నా ప్రభు చేస్తాను. నమ్ముతున్నావా? ప్రార్థన చేస్తున్నావు, నీ ప్రార్థనలో నమ్మకత్వమైన ప్రార్థన ఉందా? నమ్మకంతో నువ్వు ప్రార్థన చేయగలుగుతున్నావా? అందుకే మన విశ్వాసం బలహీనం అవుతుందని, మన విశ్వాసంలో బలపడాలన్న యేసు ప్రభు ఏమన్నాడు తెలుసా? మత్తయి సువార్త 7:7 ఏమంటాడు తెలుసా? అడుగుడి మీకు ఇయ్యబడును, వెతుకుడి మీకు దొరుకును, తట్టుడి మీకు తీయబడును, అడుగు ప్రతివాడు పొందునని రాయబడింది అక్కడ. మీరు చూడండి ఆ మాటలు కావలసుకుంటే. అడుగు ప్రతివాడు పొందుతాడు. ఎలా? విశ్వాసంతో అడిగినప్పుడు. బైబిల్ అంటది, మీరు అడుగు వాటిని అన్నిటినీ పొంది ఉన్నామని నమ్మి అడగండి, అవి మీ జీవితాల్లో జరుగుతుందని వాక్యం సెలవిస్తుంది. ఈ రోజున వాక్యం వింటున్న బిడ్డ, ఉందా నీలో విశ్వాసం? విశ్వాసం కలిగి ప్రభువును సేవిస్తున్నావా? విశ్వాసం యొక్క ధోరణితో ప్రభువును సేవిస్తున్నావా? విశ్వాసం కలిగిన దేవుణ్ణి వెంబడిస్తున్నావా? ఆలోచించండి ప్రియులారా. దేవుడు అంటాడు, మీరు నమ్మండి అయ్యా, మరి నమ్మండి, మరి నమ్మండి. శిష్యులలో ఒకడైన తోమా కూడా యేసు ప్రభు తిరిగి లేచిన తర్వాత నమ్మలేదండి. తోమా కనబడుతూ తోమా అన్నాడు, నేను నమ్మనయ్యా, నేను నమ్మను అన్నాడు. తోమా, నువ్వు అవిశ్వాసమై ఉండటం నాకు ఇష్టం లేదు తోమా, నువ్వు విశ్వాసిగా ఉండాలి తోమా. అందుకనే ఇదిగో నా చేతుల యొక్క గాయాల్లో వేలు పెట్టి చూసేనా నువ్వు నమ్ముతావా అన్నాడు. నా యేసు ప్రభు చేతులు చాపితే ఆ చేతులకు ఉన్నటువంటి ఆ రంధ్రాలు ఉంటాయి చూడండి, ఆ మేకులు కట్టుబడినటువంటి ఆ రంధ్రాలు వేలు పెట్టి చూసి అమ్మా ఆయన యేసు ప్రభు ఏనండి, అప్పుడు నమ్మాడండి. హల్లెలూయా, హల్లెలూయా. ఈ రోజు నా వాక్యం వింటున్న స్నేహితులారా, నువ్వు నమ్మకంతో మందిరానికి వస్తున్నావా? ఆచారబద్ధంగా మందిరానికి వస్తున్నావా? ఈ రోజు నువ్వు నమ్మితే నా దేవుడు నాతో మాట్లాడతాడని వస్తే ఒక అద్భుతమైన సందేశాన్ని నువ్వు పొందుతా. నమ్మి ప్రార్థన చేస్తే నీ కుటుంబంలో మేలు జరుగుతుంది. నమ్మి విశ్వాసంలో నువ్వు ముందుకు అడుగులు వేస్తే దేవుని కార్యాలు ఎన్నెన్నో చూడగలుగుతావు. చాలా మంది నమ్మక దేవుడు ఏం చేయలేకపోతున్నాడు. నీ యొక్క అవిశ్వాసాన్ని చూసి దేవుడు బాధపడుతున్నాడు. నీ అవిశ్వాసం యొక్క ధోరణి చూసి నా దేవుడు దుఃఖిస్తూ ఉన్నాడేమో బహుశా. ఈరోజు నమ్మకం కలిగి మనం దేవుని వెంబడించాలండి. నమ్మి మన ప్రభువుని వెంబడించాలండి. హల్లెలూయా, హల్లెలూయా. యాకోబు పత్రికలో ప్రభు ఏమన్నాడో తెలుసండి? యాకోబు పత్రికలో, యాకోబు పత్రిక 2వ అధ్యాయం ఒకసారి అండి, పక్కనే ఎబ్రీలకు రాసిన పక్కనే ఉంటుంది. ఒక కమ్మ తిప్పండి, ఒక కమ్మ తిప్పండి. యాకోబు రాసిన పత్రిక 2వ అధ్యాయం 1వ వచనాన్ని ఒకసారి చదవండి. నా సహోదరులారా, మహిమ స్వరూపియగు ప్రభు అయిన యేసు క్రీస్తును గుర్చిన విశ్వాస విషయంలో మొహమాటం గలవారై ఉండకూడదు. చూడండి ఈ మాట ఎందుకు ఈ మాట చెప్తున్నాడంటే, ఆయన విశ్వాస విషయంలో మీరు మొహమాటం గలవారై ఉండకండి. చేస్తాడో చేయడో, ఇది జరుగుతుందో జరగదో, ఇక నేను బాగుపడతానో బాగుపడనో, పిలిచిన వాడు నన్ను నడిపిస్తాడో నడిపించడో, రేపటి దినాన నేను ఏమవుతానో తెలియదు, రేపు నా బ్రతుకేలా ఉంటుందో తెలియదని చాలా మంది దేవుడు లేకున్నా వీళ్ళు ఏదో గొప్పగా సాధించినట్టుగా, వీళ్ళకు వీళ్ళే బ్రతికేసినట్టుగా, వీళ్ళకు వీళ్ళే దేవుడు సహాయం లేకుండా ముందుకెళ్ళినట్టుగా చాలా మంది విచారపడతారండి. దేవుడు బాధపడుతున్నాడు ఈ విషయమే. నన్ను నమ్మండి నాన్న, నేను ఉన్నాను కదా, మీకు ఎందుకు బాధ? నేను పిలిచిన వాడిని, నమ్మకమైన వాడిని మీరు నమ్మితే చాలు, మీ జీవితాల్లో కార్యాలు చేయగలిగిన సమర్థవంతుడని నా ప్రభు మాట్లాడుతుంటే చాలా మంది విశ్వాసం ఉండదండి. చాలా మంది విశ్వాసం ఉండదండి. అందుకే అంటాడు, విశ్వాస సహితమైన ప్రార్థన రోగిని స్వస్థపరచును అని రాయబడి ఉంది. మన ప్రార్థనలో విశ్వాసముతో కూడిన ప్రార్థన ఉండాలి. హల్లెలూయా, హల్లెలూయా. అందుకని ప్రభు దగ్గరకు వచ్చేవాడు ఎలా ఉండాలట? ప్రభు ఉన్నాడని, అడుగు వాటికి అన్నిటికంటే మేలు చేయగలిగిన సమర్థవంతుడని, అడిగినవన్నీ నేను పొందుకొని ఉన్నానని నమ్మి ప్రార్థన చేయమని బైబిల్ చెప్తుంటే, ఈ రోజున మన ప్రార్థనలు ఎలా ఉన్నాయి? చాలా మంది ఏమంటారంటే, ప్రభువా నీ చిత్తం అయితే జరిగించు అంటారు. హల్లెలూయా. అడగడం మన వంతండి. తన చిత్తానుసారంగా దేవుడు మనకు అనుగ్రహించే వాటన్నిటిని ఆయన అనుగ్రహిస్తూనే ఉంటాడు. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. వాక్యం వింటున్న నా ప్రియ స్నేహితులారా,
ఇక్కడ రాయబడిన మాట మీరు చూస్తే, నా సహోదరులారా, మహిమ స్వరూపియగు మన ప్రభు అయిన యేసుక్రీస్తును గురించిన విశ్వాస విషయములో మొహమాటము గలవారై ఉండకండి. మొహమాటం మనకు అవసరం లేదండి. హల్లెలూయా. జరగదని మనం మొహమాట పడకూడదండి. మనం చేద్దామో చేరమని మనం మొహమాట పడకూడదండి. మన జీవితాలు బాగుపడతాయో బాగుపడమని మనం మొహమాట పడొద్దండి. హల్లెలూయా, హల్లెలూయా. విశ్వాసము కలిగి మనం దేవుణ్ణి విశ్వసించి నమ్మి మనం వెళ్ళగలిగితే దేవుడు గొప్ప కార్యం చేస్తాడు. హల్లెలూయా, హల్లెలూయా. అబ్రహాములో విశ్వాసం ఉన్నదని ఒక్క 2 కోణాలు చెప్పి నేను ముగించేస్తా. దేవుడు పిలిచినప్పుడు దేవుడు నమ్మదగిన వాడని నమ్మాడు. ఆయన ఎక్కడికైతే చేరుస్తానని మాట ఇచ్చాడో తప్పక చేర్చగలిగిన దేవుడు అని నమ్మాడు. ఏదైతే వాగ్దానం చేశాడో దాన్ని నెరవేర్చుటకు సమర్థవంతుడని నమ్మాడు. ఇది మొదటి పాయింట్ అబ్రహాంలో. నోవా కూడా అంతే. దేవుడు చెప్పాడు, ఇది జరుగుతుంది అని నమ్మాడు కనుక రక్షణ కొరకు ఓడను సిద్ధపరుచుకున్నాడు. అబ్రహాము వృద్ధాప్యంలో ఒక కుమారుణ్ణి కన్నాడు. ఆయన పేరు ఇస్సాకు, మనందరికీ తెలుసు. కన్నటువంటి ఇస్సాకును దేవుడు శోధించి అబ్రహాంతో ఏమన్నాడంటే, అబ్రహామా, నీకిచ్చిన నీ ఒక్కగానొక్కడైనటువంటి కుమారుడైన ఇస్సాకును నేను బలిగా కోరుతున్నాను, నాకు తీసుకొచ్చి అర్పించాను. ఒక్క మాట అయినా మాట్లాడకుండా అబ్రహామట దేవుడు ఏదైతే చెప్పాడో దాన్ని చేయడానికి సంసిద్ధుడై వెళుతున్నాడు. కారణం ఏంటండి వెళుతున్నాడంటే, నాకు అంతకు ముందు నేను వృద్ధాప్యంలో ఉన్నప్పుడు నా భార్య నేను అసలు నా భార్య యొక్క గర్భము మృతతుల్యమైంది. అసలు పిల్లలు కలుగుటకు అవకాశాలే లేనటువంటి ఆ భయంకరమైనటువంటి సిచ్యువేషన్లో ఏ వాగ్దానాన్ని అయితే నా ప్రభు చేశాడో, అబ్రహామా ఆకాశమును చూడు, నక్షత్రములు నువ్వు లెక్క పెట్టగలవంటే లెక్క పెట్టలేనంటే, ఆకాశపు నక్షత్రాలు ఎలాగున్నాయో నీ యొక్క సంతానం అలాగుంటుందని చెప్పిన దేవుడు, అబ్రహామా ఇసుకను చూడు, ఆ రేణువులను నువ్వు లెక్కించగలవంటే లెక్కించలేని అంటే ఇసుక రేణువులంతా నీ యొక్క సంతానాన్ని ఆశీర్వదిస్తానన్న దేవుడు ఒక్క కుమారుణ్ణిచ్చి అడుగుతూ ఉంటే, ఆయన అడుగుతున్నాడు అంటే ఇచ్చింది ఆయనే, మరలా నేను తిరిగి నా ప్రభుకిస్తే మరలా ఇవ్వగలిగిన సమర్థవంతుడని నమ్మి విశ్వాసముతో తన ఒక్కగానొక్క కుమారుడైన ఇస్సాకును ఇవ్వడానికి దేవుడు వెనకాడలేదు, అబ్రహాము వెనకాడలేదండి. హల్లెలూయా, హల్లెలూయా. ఎంత నమ్మకం ఉంటేనే మనం దేవునికి ఇస్తాం. మనందరికీ బాగా తెలుసు, మనకున్న సమస్తములో దేవునికి మనం ఇవ్వాలని అందరికీ లేఖనం తెలుసు. దేవుడిస్తే, దేవుడు ఇచ్చిన దాంట్లోకి వెళ్ళి నేను ఇస్తే దేవుడు నాకు ఇస్తాడని నమ్మిన వ్యక్తి మాత్రమే నమ్మకంగా దేవునికి చెల్లిస్తాడు. మీరు ఆలోచన చేయండి. నమ్మకపోతే, విశ్వసించకపోతే ఇవ్వడండి చాలామంది. సాతానుడు ఎక్కడ మనల్ని దరిద్రాల్లో పడేయడానికి వాడు ఇష్టపడతాడో తెలుసా? మొట్టమొదటిగా దేవుని మీద ఉన్న నమ్మకాన్ని తొలగించేస్తాడు. హల్లెలూయా, హల్లెలూయా. మనలో ఆలోచన పెడతాడు. కష్టపడేది మనం, ప్రయాసపడేది మనం, ఇది మన సొమ్ము, ఇది మన డబ్బు, ఇది మనది, సమస్తము మనది. మనది అయినప్పుడు దేవునికి మనం ఎందుకు ఇవ్వాలి అన్నటువంటి ధోరణి దేవుడు మనలో సాతానుడు మనలో కలుగజేస్తాడు. ఎప్పుడైతే ఆ దుష్ప్రేరణ మనలో కలుగుతుందో ఇవ్వడానికి వెనుకబడతాం. ఇదే విశ్వాస జాబితాల్లో మనం చూడగలిగితే బిడ్డలారా, దేవుని వాక్యం ఏమని ఉంటుందో తెలుసా? విశ్వాసమును బట్టి హేబేలు శ్రేష్టమైన అర్పణ దేవునికి అర్పించినందున తన సహోదరుని కంటే నీతిమంతుడిగా తీర్చబడి దేవుణ్ణి గణపరిచాడు అని బైబిల్ చెప్తుంది. హల్లెలూయా. దేవునికి ఇస్తే నేను వృద్ధి చెందుతాను, దేవునికి ఇస్తే నా కుటుంబం ఆశీర్వదించబడుతుంది, దేవునికి ఇస్తే నా జీవితాంతం సకల దీవెనలు నా కుటుంబంలో ఉంటాయని హేబేలు నమ్మాడు గనుక శ్రేష్టమైన అర్పణ అర్పించి తన అన్న కంటే గొప్పవాడిగా దేవుని దృష్టిలో నిలబడ్డాడు, దేవునికి ఇష్టడుగా నిలబడ్డాడు. కారణం ఏంటో తెలుసా? నమ్మకం లేకపోతే ఇవ్వరండి. ఈరోజు ప్రియ సహోదరి, ప్రియ సహోదరుడా, నీ జీవితం ఎలాగుందో నాకు తెలియదు. ఒకవేళ నువ్వు ఇవ్వలేకపోతున్నావంటే దేవుని మీద నీకు నమ్మకం లేకనేమో. నేను ఇస్తే నా దేవుడు ఇవ్వడేమో, ఇది నాది కదా నువ్వు భావించి అనుకుంటున్నావేమో. అబ్రహాం చూడండి, ఒక్కగానొక్క కుమారుడు, నువ్వు మళ్ళీ ఎందుకు అడుగుతున్నావయ్యా? ఈ అడగడం నీకు న్యాయం అనేది సనగలేదు, గుణగలేదు, బాధపడలేదు. కానీ ఎప్పుడైతే దేవుడు అడిగాడో అబ్రహాం తన కుమారుణ్ణి తీసుకొని వెళ్తున్నాడు బలి అర్పించడానికి. మీరు ఆలోచించండి.
ఒక్కగానొక్కడైనటువంటి కుమారుణ్ణి అర్పించడానికి వెనుకాడని యొక్క అబ్రహాము జీవితాన్ని దేవుడు చూసి సంతోషపడి ఆనందపడి దేవుడు అద్భుతమైనటువంటి దీవెనలతో ఆశీర్వాదాలతో అబ్రహాము నింపాడు. హల్లెలూయా. అబ్రహాము ఆశీర్వదించబడినవాడు, అబ్రహాం దీవించబడినవాడు, అబ్రహాం దేవుణ్ణి ఘనపరిచినటువంటి కోణంలో ఉన్నాడు. ఈరోజు వాక్యం వింటున్న బిడ్డ, ఈరోజు నీ జీవితంలో దేవుణ్ణి ఘనపరచగలుగుతున్నావా? అసలు అబ్రహాంలో విశ్వాసం ఉన్నదని దేవుడు ఎలా గుర్తించాడో తెలుసా? దేవుణ్ణి నమ్మి నడిచాడు, అప్పుడు దేవుడు గుర్తించాడు. రెండవ, తన కొడుకును అడిగితే కూడా దేవుడు ఇవ్వగలడని నమ్మి విశ్వాసం ఉంచాడు కనుక తన కొడుకునైనా అర్పించడానికి వెనుకాడలేదు కనుక దేవుడు అబ్రహాము విశ్వాసమునకు గొప్ప వ్యక్తి అని ఆయన నిలకడగా చేసి నిలబెట్టాడు. హల్లెలూయా, హల్లెలూయా. అందుకనే బైబిల్ ఏం చెప్తుందో తెలుసా? క్రియలు లేని విశ్వాసము మృతము అని యాకోబు పత్రికలో రాయబడి ఉంది. విశ్వాసం ఉన్నది అని మనం నోటితో అనడం కంటే మనం అర్పించే అర్పణే మనం విశ్వాసంలో నిలకడగా ఉన్నామా లేమనేది గుర్తింపులోకి తెస్తుంది. మీకు అర్థమయ్యే రీతిలో చెప్తా. కయీను హేబేలు ఇద్దరు అర్పించారు అర్పణ. హేబేలేమో శ్రేష్టమైనది అర్పించాడు. కారణం ఏంటి? దేవుడే నా గొర్రె మేకలను ఇచ్చాడు, నా కష్టం ఏం లేదు, ఆయన కృప వలన నేను పొందాను కనుక ఇక దేవునికి ఇచ్చేది నేను నమ్మకంగా ఇస్తే మరలా నాకు సమృద్ధిగా ఇస్తాడని నమ్మాడు. దేవునికి భయపడ్డాడు, దేవునికి లోబడ్డాడు, విశ్వాసం ఉంచాడు కనుక శ్రేష్టమైనది అర్పించాడు. ఇక తర్వాత కయీను అర్పణ తీసుకొచ్చాడు. కానీ ఎలాంటి అర్పణ తెలుసా? దేవుణ్ణి బాధ కలిగించే అర్పణ, దేవునికి గాయాన్ని కలిగజేసే అర్పణ, దేవుడు మనస్సు నొచ్చుకునే విధంగా ఆయన అర్పణ తీసుకొచ్చి పనికిరాని వాటిని తన ముందు పెట్టి అయ్యా స్వీకరించి అన్నాడు. ఇప్పుడు చూడండి ప్రియులారా, విశ్వాసం కలిగిన వ్యక్తి చేసే పని, విశ్వాసం లేని వ్యక్తి చేసే పని మన కళ్ళ ముందు కనబడుతూ ఉంటుంది. హల్లెలూయా. విశ్వాసం ఉన్నదని మనం చెప్పుకోవడం కాదండి, క్రియారూపకంగా దేవుడు మనల్ని చూడాలి. విశ్వాసం ఉంటే నువ్వు టైంకు మందిరానికి వచ్చి మోకరించి ప్రార్థన చేసుకుంటావు, నా దేవుడు నన్ను ఆశీర్వదిస్తాడని. విశ్వాసం ఉంటే నీ రాబడి అంతటిలో ప్రతిదీ లెక్క తప్పకుండా ఊచ తప్పకుండా దేవునికి అర్పిస్తావు. విశ్వాసం ఉంటే, విశ్వాసం ఉంటే దేవుణ్ణి నమ్మకంగా వెంబడిస్తావు. నీలో విశ్వాసం ఉంటే, విశ్వాసం కనుక నీ జీవితంలో ఉంటే ప్రతికూల పరిస్థితుల్లో కూడా దేవుడు విడిపించడానికి సమర్థవంతుడని నమ్మి నువ్వు ముందు కొనసాగుతావు. హల్లెలూయా, హల్లెలూయా. వాక్యం ఉంటున్న బిడ్డలారా, విశ్వాసానికి గుర్తు మనలో కనబడే క్రియలు. మన క్రియలే మన విశ్వాసానికి గుర్తుగా ఉంటాయి. మీరు ఆలోచించండి ప్రియులారా. కొన్ని విషయాలు త్వరగా చెప్పి నేను వాక్యాన్ని ముగించాలని ఆశపడుతున్నాను. యాకోబు పత్రిక 2వ అధ్యాయం 14వ వచనం నుండి త్వరగా చూడండి. కొన్ని విషయాలు చెప్పి నేను ముగించేస్తాను. నా సహోదరులారా, క్రియలు లేనప్పుడు ఎవడైనా తనకు విశ్వాసము కలదని చెప్పిన ఎడల ఏం ప్రయోజనం? అట్టి విశ్వాసం అతన్ని రక్షిస్తుందా? ఇయ్యక సమాధానంగా వెల్లుడి, చలిగాచుకునుడి, తృప్తి పొందుడని చెప్పిన ఎడల ఏం ప్రయోజనం? అలాగే విశ్వాసము క్రియలు లేనిదైతే అది ఒంటిగా ఉండి మృతమైనదగును. అయితే ఒకడు నీకు విశ్వాసం ఉన్నది, నాకు క్రియలు ఉన్నవి, క్రియలు లేకుండా నీ విశ్వాసమున కనపరచుము, నేను నా క్రియల చేత నీ విశ్వాసముని కనపరుతునని చెప్పును. దేవుడు ఒక్కడే అని నీవు నమ్ముచున్నావు, అలాగు నమ్ముట మంచిదే. దయ్యములను నమ్మి వణుకుచున్నవి వ్యర్థుడా. క్రియలు లేని విశ్వాసము నిష్ఫలమైనదని తెలుసుకొని కోరుచున్నావా? మన పితరుడైన అబ్రహాము తన కుమారుడైన ఇస్సాకును బలిపీఠం మీద అర్పించినప్పుడు అతడు క్రియల వలన నీతిమంతుడని తీర్పు పొందలేదా? విశ్వాసము అతని క్రియలతో కూడి కార్యసిద్ధి కలిగజేసిననియు క్రియల మూలముగా అతని విశ్వాసము పరిపూర్ణమైనదనియు గ్రహించుచున్నాము కదా. హల్లెలూయా, హల్లెలూయా. ఈరోజు బిడ్డలారా, ఈ మాటను జాగ్రత్తగా సీరియస్గా తీసుకోండి. విశ్వాసం ఉంటే దేవుణ్ణి మనం గణపరిచేటువంటి కోణంలో చాలా ఉన్నతంగా మనం బ్రతుకుంటుంది. మనంతటా మనం అనుకుంటాం నేను చాలా విశ్వాసంగానే ఉన్నాను, చాలా నమ్మకంగానే ఉన్నానని.
మన విశ్వాసం ఎంత ఉన్నదో మనకు కనబరిచే క్రియల్లో కనబడుతుంది విశ్వాసపు యొక్క పరిమాణం. మన విశ్వాసపునికి గుర్తు మన క్రియలు దేవుని ఎదుట చూస్తాడు. ఆ క్రియలను బట్టే మనకి ఎంత విశ్వాసం ఉందో, ఎంత విశ్వాస పూర్ణులమో దేవుడు దృష్టిలోకి తీసుకొస్తాడు. హల్లెలూయా, హల్లెలూయా. క్రియలు లేనటువంటి విశ్వాసం మృతుమైందని ప్రభు చెప్తున్నాడు. దానికి ఉదాహరణ చెప్పాడు. ఏమని తెలుసా? సహోదరి అయినను సహోదరుడైనను ఆహారం లేక ఉన్నప్పుడు, బట్టలు లేక ఉన్నప్పుడు, వాళ్ళు దిగంబరులుగా ఉన్నప్పుడు, లేక లేమితో ఉన్నప్పుడు విశ్వాసం కలిగి ఉన్నానని చెప్పుకునే మనం ఆ అవసరాన్ని బట్టి దేవుడు మరలా మనకి ఇస్తాడు అని మనం ఇవ్వకుండా, చలిగాచుకో, ఇంకేదైనా ప్రయత్నం చేయి, ఉద్యోగ ప్రయత్నం చేయి, వ్యాపార ప్రయత్నం చేయి, ఇంకెక్కడికన్నా వెళ్ళు అని సలహాలు, ఉచితమైన సలహాలు ఇస్తే అది విశ్వాసం ఎలా అవుతుంది? అది సూచన అవుతుంది. విశ్వాసం అంటే దేవుడు నాకు చేశాడు, నేను ఈయనకు చేస్తే నాకు చేస్తాడు అని నమ్మి మనం చేయడం విశ్వాసం. చూడండి, అక్కడ రాయబడిన మాట మనం గమనించగలిగితే, అవసరాల్లో ఉన్నవాని అవసరత తీర్చకుండా నాకు విశ్వాసం ఉంది అని చెప్తే ఆ విశ్వాసం మృతమైంది అని బైబిల్ చెప్తుంది. అలాంటి విశ్వాసం ఆ వ్యక్తిని రక్షించగలుగుతుందా? ఆ విశ్వాసం వలన ఆ వ్యక్తి రక్షించబడతాడా? సోదరి సోదరుడా, మనం విశ్వాసం కలిగిన వారమైతే, విశ్వాసంలో మనం నిలకడగా ఉన్నవారమైతే మనం ఏం చేయాలి తెలుసా? దేవుడు ఉన్నాడని నమ్మి ప్రతిదీ దేవుని మహిమాత్రమే మనం చేయగలిగిన వ్యక్తులుగా మన బ్రతుకులో ఉండాలి. హల్లెలూయా, హల్లెలూయా. వాక్యం ఇచ్చిన బిడ్డ, అందుకని యాకోబు పత్రిక 2 అంటాడు, విశ్వాసమును గురించిన విషయంలో మీరేమాత్రం కూడా మొహమాటం గలవారి ఉండకండి, మొహమాటం లేకుండా క్రీస్తును వెంబడించండి. హల్లెలూయా, హల్లెలూయా. మనం క్రీస్తును నమ్మిన వారమైతే, క్రీస్తు ఉన్నాడు అని మనం విశ్వసించిన వాడమైతే, ఆయన రక్త ద్వారాలే మనకు విమోచన కలుగజేసని మనం నమ్మితే, ఆయన రెండో రాకడ వస్తున్నాడని మనం నమ్మితే ఇక జాగ్రత్త పడతాం. హల్లెలూయా. విశ్వసించిన వాడు మాత్రమే దేవుణ్ణి వెంబడిస్తాడండి. విశ్వసించకపోతే ఏ ఒక్క వ్యక్తి వెంబడించడండి. ఈ రోజున దేవుణ్ణి నమ్మిన నీ జీవితాల్లో ఎంత విశ్వాసం ఉందో, నీ విశ్వాసపు యొక్క పరిమాణం ఎంత జాగ్రత్తగా నువ్వు కొనసాగిస్తున్నావో, ఎంత విశ్వాసాన్ని కలిగి నువ్వు ప్రభువుని వెంబడిస్తున్నావో ఒక్కసారి నువ్వు ఆలోచన చేసి, ఇప్పటికైనా విశ్వాసి అని పేరు పెట్టుకున్న మన బ్రతుకుల్లో ఎక్కడైనా ఆ విశ్వాసపు ధోరణి మనలో కనబడితే ఈ రోజైనా విడిచిపెడదాం, విశ్వాసులుగా మారుదాం, దేవునికి ఇష్టంగా బ్రతుకుదాం. దేవుడు సమస్త చేయగలిగిన వాడని నమ్మి విశ్వసించి అబ్రహాము, నోవాహు, ఇతర తరమాలు చాలా మంది విశ్వాసుల జాబితాలు ఉన్నాయి. మీరు ఇంటికి వెళ్ళిన తర్వాత హెబ్రీ పత్రిక 11, 12, 2 అధ్యాయం కలిపి చదువుకోండి. శ్రేష్టమైన విలువైన విషయాలు బైబిల్లో అందులో రాయబడ్డాయి. అలా మన బ్రతుకులు ఉండగలిగితే, అలా మనం చేయగలిగితే, వారి వల్ల మనం నడవగలిగితే, వారి వల్ల మనం విశ్వాసంలో పరిపూర్ణమైతే దేవుడు మనల్ని సదాకాలం ఆశీర్వాదకరమైన మార్గంలో నడిపిస్తాడు. ఆయన ఉన్నతమైన రాజ్యానికి హక్కుదారునిగా మనలందరినీ మారుస్తాడు. అతి అద్భుతమైన కృపను మనకు అనుగ్రహించి దేవుడు మనల్ని సదాకాలం నడిపించి ఆశీర్వాదకరంగా మలుచునుగాక. ఆమేన్, ఆమేన్. అందరూ కళ్ళు మూసుకుందాం, ప్రార్థన చేద్దాం. ప్రార్థన ఎవరికి వారుగా ప్రార్థన చేయండి బిడ్డలారా.